హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు దగ్గు ఎలా తగ్గాలో చెప్తానండి. పిల్లలకి ఎక్కువ దగ్గుతో బాధపడుతున్నారు కదా, దగ్గు తగ్గే చిట్కా నా దగ్గర ఉంది. ఇది మీరు చేసినట్టయితే 2 రోజుల్లో మీ పిల్లల దగ్గు అంతా తగ్గిపోతుంది. సో మీరు ట్రై చేయండి. కామెంట్ సెక్షన్లో నాకు తగ్గిందో లేదో చెప్పండి. ఇది చూసారా, ఇవి తులసాకులు. మన ఇంట్లో నిత్యం దొరుకుతాయి కదా తులసాకులు. ఫ్రెష్గా ఉండాలి తులసాకులు. ఈ తులసాకులు కొన్ని కోసుకోవాలి. అలాగే మిరియాలండి, ఇదిగోండి మిరియాలు, తులసాకులు, మిరియాలు. ఇప్పుడు దీన్ని ఎలా చేయాలో చూద్దామండి. చూసారు కదండి, తులసి రసం ఇలా తయారవుతుంది మనకి గ్రీన్ కలర్లో. తులసి మిరియాలు ఇలా రెడీ అవుతుంది. సో ఇప్పుడు పాప తాగుతుంది చూడండి. చూసారా, పాప తీసుకుంటుంది, చక్కగా తాగుతుంది పాప. తాగమ్మా. సో మీరు ఇలా కనుక పట్టించినట్టయితే కొంచెం వెగటుగా ఉంటుంది, బట్ మీరు పర్వాలేదు. కావాల్సిన వాళ్ళు షుగర్ వేసుకోండి, లేకపోతే తాగాల్సిన వాళ్ళు ఇలా తాగేసేయండి. పిల్లలు చాలా ఇష్టపడతారు. మీరు ఈ టిప్ ట్రై చేయండి. ఇది చిన్న పిల్లలకి కాదు, పెద్దవాళ్ళు కూడా ట్రై చేయొచ్చండి. మీరు ట్రై చేసి కింద కమెంట్ బాక్స్ లో మాకు కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. థ్యాంక్ యూ అండి. మళ్ళీ నెక్స్ట్ ఒక టిప్ తో మిమ్మల్ని కలుస్తాను. థ్యాంక్ యూ. బాయ్ బాయ్.